오늘은 한시밖에 없어서요. 먼저 가보려고 합니다. 고생했어. 네, 네. 안녕. 고생했습니다. 고생했습니다. 성원이 어디 갔어? 네. 우리 여기 모니터랑 이거 좀 정리 좀 해줄게. 여기 세팅을 좀 다시 해야 돼서 여기 세팅을 하려고. 세팅 추가로 해달라 그랬으니까 모니터랑 이거 세팅을 오늘의 미션. 당신 마술을 믿습니다. 당신 마술을 믿습니다. 아, 마술을 믿습니까? 마술? 믿습니다. 오케이. 그 다음에 릴 당신 마술을 믿습니까? 네. 됐다. 성공. 성공. 세트장 투어. 네, 가시죠. 자, 여기가 저희 세트장 입구입니다. 리을이 집이에요. 리을이 집이고, 여기는 이제 어떠한 유원지 그 한켠에 있는 약간 성 같은 리을이의 공연장입니다. 여기가 이제 보시면 이 무대예요. 무대. 그리고 여기는 이제 객석 이렇게 되어 있고요. 그리고 리을이가 주로 가장 많이 있는 리을이의 방입니다. 네, 들어오세요. 네. 아, 세트가 너무 크고 예뻐요. 여기 보면은 이게 이제 우리 미녀집이고요. 이것은 이제 리을이의 책상. 네, 여러 가지 물건들이 있습니다. 이 회전목마 약간 도안 같은 것도 이제 리을에는 도안 같은 것도 있고요. 그리고 리을이만의 되게 약간 올드하지만 되게 신비롭고 되게 예쁜 그런 소품들. 여기는 리을이의 또 다른 책상입니다. 이 위는 뚫렸어요. 야외랑 연결이 돼 있다는 약간 컨셉인데 제가 이 세트장을 보고 정말 공간이 너무 마음에 들어서 진짜 너무너무 좋았던 것 같아요. 리을이 캐릭터를 굉장히 잘 설명해주는 리을이의 공간입니다. 어떠세요? 마음에 드세요? 끝! 쉬는 시간에요. 그냥 핸드폰 게임도 하고 그냥 스태프들이랑 수다 떠요. 그리고 뭐 음악 들을 때도 있고 뭐 이러는 것 같은데요. 필수템 커피요. 저 커피가 꼭 필요합니다. 저는. 일단 저희 드라마의 관전 포인트는 굉장히 동화 같은 이야기와 되게 좋은 음악 그리고 약간 색다른 색깔의 좀 신선한 그런 드라마, 네, 그런 신선함 이런 게 관전 포인트가 아닐까 싶습니다. 구독, 알림 설정 부탁드립니다. 안나라 수마나라도 많이 많이 사랑해주세요. 당신 마술을 믿습니까?